నీకంటే తోపెవడు లేడిక్కడ. సో హే ఎవరైనా ఈరోజు మన వీడియోలో ఇంతకుముందు మీరు ప్రీలో చేసిన వీడియోని ఎలా ఎడిట్ చేయాలని క్లియర్ కట్గా అయితే మీకు ఈ వీడియోని అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో యాక్చువల్లీ ఈ వీడియోలో ఇంతకుముందు మీరు ప్రీలో చేసిన వీడియో ఉంది కదా, సో దాంట్లో ఆడియో ఇంకా చాలా బాగుంటుంది. సో కాపీరైట్స్ వస్తాయని నేనైతే ఆడియోని అయితే మ్యూట్ చేసిన, కాకపోతే ఆడియో అనేది చాలా చాలా బాగుంటుంది. సో మీకు ఈ వీడియోని నేను ఆడియో ఎడిటింగ్ చూపిస్తాను అండ్ అలాగే వీడియో ఎడిటింగ్ కూడా చెప్తాను. సో మీరైతే వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు అయితే చూడండి. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ అయితే మన ఛానల్ అయితే సబ్స్క్రైబ్ అవ్వండి అండ్ అలాగే మన టెలిగ్రామ్ ఛానల్లో కూడా జాయిన్ అవ్వండి. సో అంతే లేట్ చేయకుండా వీడియో అయితే స్టార్ట్ చేద్దాం. సో ఫస్ట్ అయితే మీరు ఇప్పుడైతే ఆ లైట్ మోషన్ యాప్ అయితే ఓపెన్ చేయండి. సో ఇట్లా మీరు ఆ లైట్ మోషన్ యాప్ ఓపెన్ చేసిన తర్వాత కింద మనకు ప్లస్ ఐకాన్ ఉందిగా, సో దీని మీద క్లిక్ చేస్తున్నా. సో ఇక్కడ మీరు ఇష్టమైన రేషియో అయితే సెలెక్ట్ చేసుకోవచ్చు. కాకపోతే మనం ఎడిటింగ్ చేసేటప్పుడు 9:16 రేషియోలో కన్నా 16:9 రేషియోలో ఎడిట్ చేయడం అయితే కొంచెం మంచిగా ఉంటుంది. ఎందుకంటే మనకు ఆ క్లిప్స్ అన్నీ కూడా క్లియర్గా కరెక్ట్గా అయితే మనకు కనిపిస్తూ ఉంటాయి. సో అందుకోసం వచ్చేసి నేనేం చేస్తాను అంటే ఈ వీడియోలో 16:9 రేషియోని అయితే సెలెక్ట్ చేసుకుంటే దాని తర్వాత మనం ఈ 16:9 రేషియోని 9:16లోకి అయితే కన్వర్ట్ చేయొచ్చు చాలా సింపుల్గా. సో నేనైతే ఇప్పుడు ప్రజెంట్ ఈ వీడియోకి 16:9 రేషియోని సెలెక్ట్ చేసుకొని క్రియేట్ ప్రాజెక్ట్ మీద క్లిక్ చేస్తున్నా. సో ఇట్లయితే మనకు ఒక ప్రాజెక్ట్ అయితే క్రియేట్ అయిపోయింది. సో ఫస్ట్ మనం ఈ వీడియోకి మెయిన్ ఇంపార్టెంట్ ఏంటిదంటే ఆ సౌండ్, ఎస్ఎఫ్ఎక్స్ ఉంటాయి కదా, ఆ ఆడియో ఎడిటింగ్ అనేది చాలా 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 ఇంపార్టెంట్. అసలు వీడియో మొత్తం కూడా డిపెండ్ అయ్యేది ఆ ఒక్క ఆడియో మీదనే. సో అందుకోసం వచ్చేసి నేను ఈ వీడియోలో మీకు ఆడియో ఎడిటింగ్ అనేది చాలా క్లియర్ కట్గా అయితే మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫస్ట్ మనం ఏం చేద్దాం, ప్లస్ కానీ సెలెక్ట్ చేసుకుందాం. ఇక్కడ దాని తర్వాత ఆడియో మీద క్లిక్ చేస్తున్నా. నెక్స్ట్ అది ఇప్పుడు నేను ఒక ఆడియో ఇస్తాను, టెలిగ్రామ్ ఛానల్లో ఉంటుంది. లేదంటే నేను డిస్క్రిప్షన్లో కూడా వాళ్ళ డైరెక్ట్ వీడియో ఆఫీషియల్ వీడియో ఉంటుంది, ఆ లింక్ పెడతాను. సో అక్కడ నుంచి అయినా డౌన్లోడ్ చేసుకోండి, లేదంటే మన టెలిగ్రామ్ ఛానల్ నుంచి అయినా డౌన్లోడ్ చేసుకొని ఆడియోని అయితే యాడ్ చేసుకోండి ఇట్లా. సో నాకైతే సాంగ్ అనేది యాడ్ అయిపోయింది. సో కొంచెం సౌండ్ తక్కువ పెట్టుకుంటాం. యా, సో ఇప్పుడు మనం సాంగ్ని యాడ్ చేసుకున్నాం కదా, ఈ సాంగ్లో వేవ్ ఫ్రామ్స్ అనేది ప్రాపర్గా కనిపించదు. ఎందుకంటే ఇక్కడ 1 2 లో అని కొంచెం నేమ్స్ అనేది పెద్ద ఉంది కదా. జస్ట్ మీరు దీని మీద క్లిక్ చేయండి ఆడియో మీద. సో ఇట్లా క్లిక్ చేయగానే మీద మనకు నేమ్ వస్తుంది కదా, సో ఇది మొత్తం కూడా సెలెక్ట్ చేసేసుకొని రిమూవ్ అవుతుంది. ఇట్లా ఏదైనా ఒక లెటర్ అయితే యాడ్ చేయండి. ఇప్పుడు ఏ అయినా యాడ్ చేసేసిన, దాని తర్వాత రైట్ ఆప్షన్ మీద క్లిక్ చేసిన. ఇప్పుడు మనకు వేవ్ ఫ్రామ్స్ అనేది క్లియర్గా కనిపిస్తుంది. నేమ్స్ అవన్నీ ఉంటే కూడా ఏమవుతుందంటే ఈ వేవ్ ఫ్రామ్స్ ఉంటాయి కదా, ఇట్లా ఇట్లా హార్ట్ బీట్ పెరిగి తగ్గినట్టు ఇట్లుంది కదా వేవ్ ఫ్రామ్స్, దీన్ని వేవ్ ఫ్రామ్స్ అంటారు. సో ఇవి ప్రాపర్గా కనిపిస్తుంది. అందుకే నేను జస్ట్ ఏ అని ఇచ్చేసిన నేమ్. ఇక్కడ ఆ నేమ్ మొత్తం కూడా ఉంటే వేవ్ ఫ్రామ్ అనేది ప్రాపర్గా కనిపించట్ల. సో దాని తర్వాత మీరు ఈ సాంగ్లో కట్స్ అయితే చేయాల్సి ఉంటుంది. కట్స్ ఎప్పుడు చేయాలంటే మనం ఒక డైలాగ్ క్లిప్స్ని ఇంపోర్ట్ చేసుకుంటాం కదా. సో ఫస్ట్ మీరు ఏం చేస్తారంటే ఒక ప్రాజెక్ట్ తీసుకోండి, లేదంటే యూట్యూబ్ నుంచి ఫస్ట్ ఒక వీడియోని డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకున్న తర్వాత ఆ డైలాగ్ క్లిప్స్ ఉంటాయి కదా, అవన్నిటిని కూడా ఒక ప్రాజెక్ట్లో ఎడిట్ చేసి పెట్టుకొని ఎక్స్పోర్ట్ చేసేసి దాన్ని నాయిస్ అయితే రిమూవ్ చేయండి. నాయిస్ ఉన్నా లేదంటే బ్యాక్గ్రౌండ్ మ్యూజిక్ ఉన్న ఆ డైలాగ్లో నుంచి అవన్నీ కూడా రిమూవ్ చేసేయండి. రిమూవ్ చేసిన తర్వాత ఫస్ట్ మనం వీటిని కట్ చేసి దాని తర్వాత డైలాగ్ క్లిప్స్ని అయితే ఇంపోర్ట్ చేసుకోవాలి. మీకు ఇంకా క్లియర్గా చెప్తాను. సో నెక్స్ట్ ప్రాసెస్ చేస్తుంటే మీకు క్లియర్గా అర్థమవుతుంది. సో ఇప్పుడు నేను ప్లే చేస్తున్నా. సో ఇక్కడ నాకు కట్ ఉంది మొత్తం కూడా, ఆడియో ఇక్కడ ఏమీ రాదు. సో జస్ట్ ఇక్కడ ఒక కట్ ఇస్తాం, కట్ ఇచ్చేసిన. సో దాని తర్వాత మళ్ళీ ఇట్లా చూడండి. సో ఇక్కడ మళ్ళీ కట్ ఉందిగా,
మీరు వింటుంటే కూడా అర్థమవుతుంది, బట్ ఈ వేవ్ ఫ్రమ్స్ ఏవైతే ఉంటాయో అవి చూస్తే ఇంకా క్లియర్గా అర్థమవుతుంది. సో ఇక్కడ కూడా మనకైతే కట్ వస్తుంది. సో ఇక్కడ ఒకటి, సో మళ్ళీ ఇక్కడ, సో ఇక్కడ కట్ ఉంది కదా, సో ఇట్లా మీరు కట్ చేసేసుకోండి. సో ఇక్కడికైతే నేను స్టాప్ చేస్తున్నా. సో దాని తర్వాత మళ్ళీ మనం కట్ చేసేసుకుందాం. కాకపోతే మీకు కొంచెం ఎక్స్ప్లెయిన్ చేయాల్సి ఉంది. సో ఇట్లా బ్యాక్ వచ్చేసిన. సో బ్యాక్ వచ్చేసిన తర్వాత సో ఇప్పుడు మనకు ఇక్కడ సైలెంట్ ఉంది, ఈ పార్ట్లో మనకు సైలెంట్ ఉంటుంది కాబట్టి నేను ఇక్కడ కట్ ఇచ్చేసిన. ఇక్కడ చూడండి, ఇక్కడ కట్ ఇచ్చేసేసిన. నెక్స్ట్ మనకి ఇక్కడ కూడా సైలెంట్ ఉంటుంది, ఈ వేవ్ ఫ్రమ్ అనేది ఇక్కడికి కట్ అవుతుంది కదా, అందుకే నేను ఈ ఆడియోని అయితే ఇక్కడ కట్ చేసేసిన, జస్ట్ ఇట్లా స్ప్లిట్ చేసిన. సో దాని తర్వాత ఇక్కడ కూడా ఇట్లానే. సో ఏదైతే ఇది కట్ ఇచ్చిన్నో, ఐ మీన్ ఇక్కడ కట్ చేసినాగా, ఈ ప్లేస్ నుంచి ఈ ప్లేస్ వరకు ఆడియోలో అసలు సౌండే రాదు. సో ఈ ప్లేస్లో మనం ఏం చేద్దామంటే ఒక డైలాగ్ అనేది యాడ్ చేస్తాం. అంటే మీరు ఏదైనా ఒక డైలాగ్ తీసుకోండి, మూవీ నుంచెలైనా వీడియోస్ నుంచెలైనా, ఇట్లా డైలాగ్స్ని అయితే నేను చెప్పిన కదా ఇందాక, ఒక మూవీ నుంచెలైనా డైలాగ్స్ని డౌన్లోడ్ చేసుకొని దాంట్లో నాయిస్ని అవంతా రిమూవ్ చేయమని చెప్పిన కదా. సో అవన్నీ ఆ ప్రాసెస్ మొత్తం కూడా మీరు చేసేయండి. మ్యాక్సిమం అయితే డైలాగ్ వచ్చేటప్పుడు బ్యాక్గ్రౌండ్ మ్యూజిక్ అయితే వస్తుంది, దాన్ని ఈజీగా బ్యాక్గ్రౌండ్ మ్యూజిక్ అయితే రిమూవ్ చేయొచ్చు. సో చాలా వోకల్ రిమూవల్స్, ఆ బ్యాక్గ్రౌండ్ మ్యూజిక్ రిమూవల్స్ సైట్లు ఉంటాయి కదా, అందులోకి పోయి రిమూవ్ చేయండి. చాలా సింపుల్, నేను మన ఓల్డ్ వీడియోస్లో కూడా చేసిన, అందుకే నేను చూపించట్లేదు. అండ్ కొన్ని వీడియోస్కి అయితే బ్యాక్గ్రౌండ్ మ్యూజిక్ కూడా ఉండదు. సో అట్లా బ్యాక్గ్రౌండ్ మ్యూజిక్ ఉంటే రిమూవ్ చేయండి. దాని తర్వాత ఈ కట్లో ఏదైతే గ్యాప్ ఉందో ఇక్కడ మనకు డైలాగ్ వస్తుంది. సో ఇక్కడ మనం డైలాగ్ యాడ్ చేస్తే ఇక్కడ వరకు ఎండ్ అవుతుంది. ఒకవేళ ఇక్కడ ఐ మీన్ ఈ టైం వరకు ఎండ్ కాకపోతే మీరు ఏం చేస్తారంటే ఈ సాంగ్ని ఇట్లా మూవ్ చేయండి. మూవ్ చేస్తే ఇక్కడికి ఎండ్ అవుతుంది, ఇక్కడ నుంచి మళ్ళీ మ్యూజిక్ వస్తుంది అట్లా. సో ఇప్పుడు నేను ఒక డైలాగ్ క్లిప్ని అయితే ఇంపోర్ట్ చేసుకుంటా. సో ప్లస్ సెకండ్ మీద క్లిక్ చేసి ఆడియో మీద క్లిక్ చేసి ఇక్కడ బిజినెస్ మ్యాన్ మూవీ నుంచి డైలాగ్ అయితే ఇంపోర్ట్ చేసిన. సో దీనికి కూడా నేమ్ పెద్ద ఉంది కదా, సో ఇప్పుడు నేను రిమూవ్ చేపిస్తాను. ఇందాక మనం ఏ ఇచ్చినాం కదా, ఈ లేయర్కి మనం బీ ఇచ్చేద్దాం. బీ ఇచ్చి రైట్ ఆప్షన్ మీద క్లిక్ చేసేసినాం. సో మనకి ఇక్కడ క్లియర్గా అర్థమవుతుంది డైలాగ్. సో మొత్తం సైలెంట్ ఉంది, పాట మొత్తం సైలెంట్ ఉంది, ఇక్కడ మాత్రమే వేవ్ ఫ్రమ్స్ ఉన్నాయి, అంటే ఇక్కడ డైలాగ్ ఉందని మనకు అర్థమవుతుంది. ప్లస్ ఇక్కడ కొంచెం మనం ఎక్కువ పెట్టుకుందాం. సో ఇక్కడ డైలాగ్ ఉంది. సో ఈ డైలాగ్ని నేను ఇట్లా కిందికి తెచ్చుకుంటా, కిందికి తెచ్చుకొని ఇక్కడ పెట్టుకుంటా. సో ఈ ప్లేస్లో పెట్టుకుంటా. ఒక డైలాగ్ అయితే ఇక్కడ ఉంటుంది, అండ్ ఇంకొక డైలాగ్ ఉంది చూడండి ఇక్కడ. సో ఇది ఇక్కడ ఎండ్ అవుతుంది, ఐ మీన్ ఇక్కడ యాడ్ చేద్దాం దాన్ని, సరేనా. సో దాని తర్వాత ఇట్లా మూవ్ చేస్తాం. ఇంకొక డైలాగ్, ఈ డైలాగ్ వచ్చేసి ఇక్కడికి వస్తుంది, ఇది ఇక్కడికి వస్తుంది, అండ్ ఇది ఇక్కడికి వస్తుంది, మళ్ళీ ఇది, నెక్స్ట్ ఇది. సో ఇది అవసరం లేదు. సో ఇట్లా నేను డైలాగ్స్ అన్నిటిని కూడా స్ప్లిట్ చేసేసుకున్నా కదా. సో దాని తర్వాత ఇప్పుడు మనం 1 by 1 ఎడిట్ చేద్దాం. దానికన్నా ముందు ఇది కొంచెం ఎండింగ్లో పెట్టుకుంటా. సో ఫస్ట్ ఇది కొంచెం సెట్ చేద్దాం, ఈ ఫస్ట్ డైలాగ్. ఇది పర్ఫెక్ట్ ఉంది, అందుకే నేను ఏం గెలకట్లే. సో దాని తర్వాత సో దీన్ని చూద్దాం. ఇప్పుడు దీంట్లో కిందికి డ్రాగ్ చేసుకుంటాం. సో ఇక్కడ ఎండ్ అవుతుంది, కాకపోతే మ్యూజిక్ అనేది ఇక్కడ నుంచి వస్తుంది కదా. సో దీని ఇప్పుడు మ్యూజిక్ని ఏ అనేది మ్యూజిక్ లేయర్,
సో ఏ లేయర్ని నేను కొంచెం ఇట్లా జరిపిన, సో ప్రాపర్గా ఎండ్ అవుతుంది. సో ఇప్పుడు మనం బీ లేయర్ని కిందికి డ్రాగ్ చేద్దాం. ఇలా సో బీ లేయర్ అనేది డైలాగ్, సో ఇట్లా ఎండ్ అవుతుంది. కొంచెం ఇట్లా పెడతాం, అంటే ఫస్ట్ ఏం లేదు. సో ఇక్కడ మనకు మ్యూజిక్ వస్తుంది, దాని తర్వాత డైలాగ్ వస్తుంది, మళ్ళీ మ్యూజిక్ వస్తుంది, దాని తర్వాత ఇట్లా డైలాగ్ వస్తుంది. ఇట్లానే రిపీట్ అవుతూ ఉంటుంది. ఒకసారి మ్యూజిక్ వస్తుంది, ఆ మిడిల్లో డైలాగ్ వస్తుంది, సో ఆ డైలాగ్ తర్వాత మళ్ళీ మ్యూజిక్ వస్తుంది. అంటే ఒక దాని తర్వాత ఒకటి రిపీట్ అవుతూ ఉంటుంది అంతే. సో మీరు ఇదే కాన్సెప్ట్ని గుర్తుపెట్టుకోండి. ఇక్కడ మనకి మ్యూజిక్ ఉన్న డైలాగ్ వచ్చేసింది, మళ్ళీ మ్యూజిక్ వచ్చేసింది. సో దాని తర్వాత మనకి ఏమొస్తుంది, మ్యూజిక్ వస్తుంది. కాకపోతే ఇక్కడ రెండు, ఇది ఏ క్లిప్పే, ఇది ఏ క్లిప్పే. సో మనం ఏం చేద్దాం, ఇట్లా ఏ క్లిప్ని మూవ్ చేస్తాం, ఇక్కడ మనం ఒక డైలాగ్ అయితే యాడ్ చేయాలి. సో మీద మనకు డైలాగ్ ఉంటుంది కదా, సో దీంట్లో కిందకి తెచ్చుకుందాం. సో వీటన్నిటికి కూడా కొంచెం ఎక్స్పీరియన్స్ వస్తే మీరు చాలా సింపుల్గా చేయొచ్చు. సో ఇట్లా మీకు ఎవ్వరు ఎక్స్ప్లెయిన్ చేయరు, అందుకే నేను చెప్పేటప్పుడే నేర్చుకోండి. చాలా సింపుల్గా మీరైతే ఎడిట్ చేయొచ్చు. సో ఇప్పుడు మీరు మళ్ళీ ఒకసారి వినండి. మ్యూజిక్ కొంచెం ముందు పెడుతున్నా. దాని తర్వాత ఇది ఏ క్లిప్, ఇక్కడ కూడా ఏ క్లిప్పే కదా. సో దీన్ని కొంచెం ఇట్లా జరుపుతాం, మీరు కన్ఫ్యూజ్ అవ్వద్దు. సో ఇట్లా జరిపేసిన ఈ డైలాగ్ ఇక్కడ పెట్టుకుంటా, దాని తర్వాత ఇది ఇక్కడ. సో ఇప్పుడు డైలాగ్ కొంచెం కిందికి తెచ్చుకుంటే మనకి ఈజీగా అర్థమవుతుంది. సో ఇక్కడికి, సో ఇది మొత్తం కూడా పర్ఫెక్ట్గా అయిపోయింది. సో ఎన్ని సెకండ్స్ కావాలనుకుంటే అన్ని సెకండ్స్ పెట్టుకోండి, ఒక 47 పెట్టుకుందాం మొత్తం వీడియో కూడా. దాని తర్వాత మళ్ళీ కొంచెం యాడ్ చేయాలనుకున్నా కూడా సో ఇట్లా యాడ్ చేసుకోవచ్చు మనం చాలా సింపుల్గా. సో ఇక్కడ నేను మళ్ళీ ఒకసారి వింటా. మీరు కన్ఫ్యూజ్ అవుతారు, అందుకే నేను ఇట్లా చేస్తున్నా. సో అయిపోయింది. సో మళ్ళీ మీకు కొంచెం క్లియర్గా చూపిస్తాను. సో ఇక్కడ చూడండి, మెయిన్ సాంగ్ ఇది, మెయిన్ సాంగ్ అండ్ డైలాగ్ క్లిప్స్ ఉంటాయి కదా. సో ఈ డైలాగ్ క్లిప్, సో మనం ఇంతమంది ఒక కట్ చేసినాం కదా, అక్కడ మ్యూజిక్ ఏం లేదు, మొత్తం బ్లాంక్ వస్తుంది, మొత్తం నాయిస్ మొత్తం ఏమి ఉండదు అని చెప్పిన కదా. సో అక్కడ ఒక కట్ ఇచ్చేసి ఆ గ్యాప్లో నేను డైలాగ్ని అయితే సెట్ చేసిన. సో డైలాగ్ ఎక్కువ లెంత్ ఉంటే ఏం చేస్తారంటే ఈ సాంగ్ ఉన్న దీంట్లో జరపచ్చు, సో డైలాగ్ తక్కువ ఉంటే దీంట్లో జరపచ్చు. సో ఇట్లా మీరు సెట్ చేసుకోవాలి దీన్ని, సో ఇది ప్రాపర్గా ఉంటుంది. సో ఇప్పుడు సో దాని తర్వాత ఇక్కడ కూడా అంతే, ఇక మ్యూజిక్ వస్తుంటుంది. సో మ్యూజిక్ ఎండ్ అయ్యే కాడ ఈ ప్లేస్లో డైలాగ్ ఉంది. సో ముందున్నది డైలాగ్ ఏం కాదు, జస్ట్ సైలెన్స్ పార్ట్ ఇది. సో ఇక్కడ నుంచి మనకు డైలాగ్ వస్తుంది కదా, సేమ్ అదే పార్ట్ నుంచి అయితే మ్యూజిక్ అనేది ఎండ్ అయిపోయింది. సో ఇక్కడ చూడండి. సో చాలా సింపుల్ మనం ఎడిట్ చేసుకునేది అంతా కూడా. సో ఇట్లా మేము మొత్తం చాలా సింపుల్ వేలో అయితే ఎడిట్ చేసుకోవచ్చు. సో అయిపోయింది కదా, మనం బీట్ మార్క్స్ యాడ్ చేద్దాం. సో బీట్ మార్క్స్ యాడ్ చేస్తే ఎప్పుడైనా కూడా ఎడిటింగ్ అనేది చాలా సింపుల్గా ఎడిట్ చేయవచ్చు. సో ఇక్కడ ఒక బీట్ మార్క్, ఇక్కడ ఒక బీట్ మార్క్, ఏదైతే డైలాగ్ ఉంటుందో సో డైలాగ్ కాడ ఇట్లా బీట్ మార్క్స్ అయితే యాడ్ చేసుకోండి. ఇట్లా మిడిల్లో, ఈ మిడిల్లో మనం ఎట్లాంటి క్లిప్స్ యాడ్ చేయొద్దు, ఓన్లీ ఈ గ్యాప్లో మాత్రమే ఎక్కడైతే మ్యూజిక్ వస్తుందో. సో ఇప్పుడు మనకి ఇక్కడ మ్యూజిక్ వస్తుంది కదా, సో మ్యూజిక్ వచ్చే ప్లేస్లో మాత్రమే మనం క్లిప్స్ అనేది యాడ్ చేయాలి. ఈ డైలాగ్ వచ్చే కాడ మనం ఎట్లాంటి క్లిప్స్ అయితే యాడ్ చేయొద్దు. సో అందుకే బీట్ మార్క్స్ యాడ్ చేసుకుంటున్నాం. సో ఇక్కడ నుంచి వస్తుంది డైలాగ్ అండ్ ఇక్కడ ఎండ్ అవుతుంది అనుకోండి, ఈ ప్లేస్లో మనం క్లిప్స్ యాడ్ చేయొద్దు. సేమ్ ఇట్లానే ఇక్కడొకటి అండ్ ఇక్కడొకటి.
ఏదైతే బి అని ఉందో సో బి ఉన్న కాడ క్లిప్స్ యాడ్ చేయొద్దు. సో అంత అయిపోయింది. సో క్లిప్స్ ఇప్పుడు మనం బీట్ మార్క్స్ అన్నీ కూడా యాడ్ చేసేసుకున్నాం కదా. సో బి వచ్చే కాడ బీట్ మార్క్స్ యాడ్ చేసేసిన. ఇక్కడ కూడా నేను బి అని పెట్టుకున్న లేయర్కి బి అని ఉన్న లేయర్ అనేది డైలాగ్స్. సో డైలాగ్స్ లేయర్ కాడ నేను ఇట్లా బీట్ మార్క్స్ అయితే యాడ్ చేసేసుకున్నా. సో మనం క్లిప్స్ అనేది అక్కడ యాడ్ చేయొద్దు. సో ఫస్ట్ మనం ఏం చేద్దాం, స్టార్టింగ్లో ఒక క్లిప్ వస్తుంది, అది కొంచెం డిఫరెంట్గా ఎడిట్ చేయాలి. సో దాన్ని నేను ఫస్ట్ ఎడిట్ చేయను, సో తర్వాత ఎడిట్ చేద్దాం. సో నెక్స్ట్ నేను ఏం చేస్తాను అంటే డైరెక్ట్ ఇక్కడ సెకండ్ క్లిప్ ఉంటుంది కదా, సో ఇక్కడికి వస్తున్నా. సో బీ ప్లస్లో నేను ఎట్లాంటి క్లిప్స్ యాడ్ చేయను. సో అందుకోసం ఈ బీట్ మార్క్ కాడికి వచ్చిన 5 సెకండ్స్ కాడికి సో ప్లస్ సెకండ్ మీద క్లిక్ చేసి మీడియా మీద క్లిక్ చేస్తా. ఇప్పుడు నాకు అక్కడ ఉన్న క్లిప్స్ అయితే నేను యాడ్ చేస్తాను. సో ఈ క్లిప్ ఉందా, సో ఇది నేను యాడ్ చేస్తాను. సో ఇక్కడ నేను స్ప్లిట్ చేస్తాను. సో ఈ క్లిప్ నాకు ఓకే అయింది. సో నేను స్ప్లిట్ చేసిన ఈ క్లిప్స్ అన్నీ కూడా నేను టెలిగ్రామ్లో ఇస్తాను. డిస్క్రిప్షన్లో లింక్ ఉంటుంది, అది క్లిక్ చేస్తే టెలిగ్రామ్ ఛానల్ ఓపెన్ అవుతుంది. అక్కడ క్లిప్స్ ఉంటాయి, ఆ నుంచి డౌన్లోడ్ చేసుకోండి. సో ఇక్కడ బీ పార్ట్ కదా ఇక, సో బీ పార్ట్ కాడ నేను ఎట్లాంటి క్లిప్స్ యాడ్ చేయను. సో నెక్స్ట్ ఇక్కడ ఏ పార్ట్, సో ఏ పార్ట్ కాడ మనం క్లిప్స్ యాడ్ చేయాలి. సో నేను ఏం చేస్తాను, ఇట్లా ముందుకు వచ్చి ఇక్కడ ఒక క్లిప్ పెడతా. ఈ క్లిప్ నాకు ఎన్ని సెకండ్స్ కావాలనుకుంటే అన్ని సెకండ్స్ తీసుకుంటా, దాని తర్వాత నేను స్ప్లిట్ చేస్తాను. సో మళ్ళీ ఇక్కడ మనకు బీ పార్ట్ వచ్చిందా, మనం ఇట్లాంటిది యాడ్ చేద్దాం. సో ఇట్లా నేను బ్యాక్ వస్తాను, ఇట్లా బ్యాక్ వచ్చి ఈ క్లిప్ నేను వేరే కాడ యాడ్ చేసుకుంటా, మంచిగా ఉంటుందని. సో ఇది కూడా బీ పార్ట్, ఏ పార్ట్ కాడ యాడ్ చేద్దాం. సో ఇట్లా నేను స్ప్లిట్ చేసేసిన. సో ఇప్పుడు నేను డిలీట్ చేస్తాను. ఇక్కడ మనకు ఒక ఏ పార్ట్ని అయితే వదిలేసినాం కదా ఇక్కడ. సో ప్లస్ సెకండ్ మీద క్లిక్ చేసి మీడియా మీద క్లిక్ చేసి ఇంకొక క్లిప్ని అయితే సెలెక్ట్ చేసుకుంటా. సో అయిపోయింది. సో ఇప్పుడు నేను స్టార్టింగ్లో వదిలేసిన కదా, ఇక్కడ మనం వేరేలాగా ఎడిట్ చేయాలి, అది నేను చెప్తాను. సో ఏదైతే ఏ పార్ట్ వచ్చిందో అక్కడ నేను క్లిప్ యాడ్ చేసేసిన. అండ్ ఇక్కడ బీ పార్ట్ వచ్చింది, సో వదిలేసిన. సో మళ్ళీ ఇక్కడ ఏ ఉంది కదా, సో ఇక్కడ నేను ఇంకొక క్లిప్ యాడ్ చేసి చూపిస్తాను తర్వాత. సో ఇక్కడ నేను యాడ్ చేసేసిన. సో మళ్ళీ ఇక్కడ ఏ ఉంది, సో ఇక్కడ కూడా యాడ్ చేయాలి మనం. ఇక్కడ ఒక కట్ ఇస్తా. సో ఎండింగ్లో మనం కొంచెం ఫాస్ట్గా యాడ్ చేసినా కూడా ఏం కాదు క్లిప్స్ అనేది, కాకపోతే స్టార్టింగ్లో మాత్రమే కొంచెం స్లోగా యాడ్ చేయాలి. అండ్ ఒకటే క్లిప్ యాడ్ చేయాలని ఏం లేదు, సో మీరు మీ ఇష్టం ఉన్న అన్ని క్లిప్స్ కూడా యాడ్ చేసుకోవచ్చు. సో అయిపోయింది. ఒక క్లిప్ కాడ మనం ఏ పార్ట్ కాడ ఒకటి వదిలేసినాం కదా, సో ఇదే అనుకుంటే ఏ పార్ట్, ఇక్కడ మనం ఒక క్లిప్ యాడ్ చేద్దాం. సో అయిపోయింది. సో ఇంకొక క్లిప్ యాడ్ చేసుకుందాం. సో ఎండింగ్లో మనకు 3 క్లిప్స్ వస్తాయి, మీరు ఎన్ని క్లిప్స్ యాడ్ చేసుకోవచ్చు. సో అయిపోయింది, ఇట్లా క్లిప్స్ యాడ్ చేయడం అయితే అయిపోయింది. సో నేను మళ్ళీ మీకు ఒకసారి క్లియర్గా చూపిస్తాను. సో స్టార్టింగ్లో నేనైతే వదిలేసిన దాని గురించే చెప్తాను తర్వాత. సో ఇక్కడైతే మనకు బీ ఆడియో వస్తుంది, ఐ మీన్ డైలాగ్స్ వస్తుంది. సో బ్లాంక్ వదిలేసేసిన. సో మళ్ళీ మనకి ఇక్కడ నుంచి మ్యూజిక్ వస్తుంది, కింద చూడండి ఏ అని ఉందా. సో ఏ అయితే మ్యూజిక్ కదా, సో అందుకే క్లిప్ అయితే యాడ్ చేసిన.
సో మళ్ళీ బీ పార్ట్ కాడ నేను ఏం యాడ్ చేయలేదు, వదిలేసిన. నెక్స్ట్ ఇక్కడ ఏ వస్తుందిగా, సో ఇట్లా యాడ్ చేసేసిన. ఓన్లీ ఏ వచ్చే కాడ మాత్రమే మీరైతే క్లిప్స్ అయితే యాడ్ చేయండి. అంటే ఏ అనేది ఆడియో, ఐ మీన్ మ్యూజిక్ ఆడియో. సో మ్యూజిక్ ఆడియో వచ్చే కాడ మాత్రమే మీరైతే క్లిప్స్ అనేది యాడ్ చేయండి ఇట్లా. సో ఎండింగ్లో మనకు ఏ ఆడియో కాడ ఎక్కువ క్లిప్స్ యాడ్ చేసినా ఏం కాదు. అండ్ ఇక్కడ కూడా మీరు క్లిప్స్ కావాలనుకుంటే ఎక్కువ కూడా యాడ్ చేయండి. సో నేను జస్ట్ ఒక్కొక్క క్లిప్ అయితే యాడ్ చేసిన. మీరు జస్ట్ మనం చూపించడం కోసమే కాబట్టి నేను ట్యూటోరియల్ చేసేది. సో జస్ట్ చూపించడం కోసం కాబట్టి నేనైతే ఒక్కొక్క క్లిప్ అయితే యాడ్ చేసిన, ఈజీగా అయిపోతుందని. సో మీరు కావాలనుకుంటే ఎక్స్ట్రా క్లిప్స్ కూడా యాడ్ చేయొచ్చు. సో ఇదంతా నేను ప్రిసెట్ ఇస్తే మీకు ప్రిసెట్ అనేది ఇంపోర్ట్ కాకపోవచ్చు, ఎందుకంటే ప్రిసెట్ సైజ్ అనేది ఎక్కువ అవుతుంది. సో నేను కంప్రెస్ చేసి ఇచ్చి ట్రై చేస్తాను ప్రిసెట్ ఇవ్వడానికి. లేదంటే XML ఫైల్ అయితే యూజ్ చేయండి, XML ఫైల్ ఇస్తాను. సో ఫస్ట్ క్లిప్ ఉందా, సో ఫస్ట్ క్లిప్ అయితే మనం కొంచెం డిఫరెంట్గా చేయాలి. సో ఇట్లా మనం ప్లస్ సెకండ్ మీద క్లిక్ చేసి మీడియం మీద క్లిక్ చేసి ఒక క్లిప్ అయితే ఇంపోర్ట్ చేసుకోండి. సో ఒకవేళ మీకు ఈ క్లిప్ నచ్చితే దీన్ని జస్ట్ ఇట్లా రిమూవ్ చేయండి, ఐ మీన్ ఎక్స్ట్రా పార్ట్ని అయితే రిమూవ్ చేసేసి. సో ఫస్ట్ ఒకసారి చూడండి సెట్ అయిందా లేదా అని. సెట్ అయితే దీంట్లో కాపీ వేసుకోండి. ఈ లేయర్ ఆప్షన్ మీద క్లిక్ చేసి కాపీ లేయర్ మీద క్లిక్ చేయండి, కాపీ అయిపోతుంది. మీరు బ్యాక్ వచ్చేయండి, ఇట్లా బ్యాక్ వచ్చి ఇంకొక ప్రాజెక్ట్ అయితే ఓపెన్ చేసుకొని తీసుకోండి. సో నేను పేస్ట్ చేసేసిన, కొంచెం ఎక్కువ లెంత్ తీసుకుంటా. సో దీన్ని మీరు ఎక్స్పోర్ట్ చేయండి. సో నేను సేవ్ చేసిన. సో దాని తర్వాత మీరు ఇట్లా ఎండింగ్కి వచ్చి ప్లస్ సెకండ్ మీద క్లిక్ చేసి ఇక్కడ ఒక షేప్ని సెలెక్ట్ చేసుకోండి. ఇట్లా షేప్ వస్తుంది. సో 3 డాట్స్ మీద క్లిక్ చేసి ఇక్కడ మనం స్ట్రెచ్ టు కంపోజిషన్ ఏరియా అని ఉంటుంది. సో దీన్ని సెలెక్ట్ చేయండి. దాని తర్వాత కలర్ అండ్ ఫిల్ మీద క్లిక్ చేసి వైట్ కలర్ని సెలెక్ట్ చేసుకోండి. దాని తర్వాత దీన్ని అయితే మీరు ఎక్స్పోర్ట్ చేయండి. ఎక్స్పోర్ట్ చేసేటప్పుడు ఐ మీన్ ఈ షేప్ కాన పెట్టుకోండి. ఇట్లా ఇది ఉందా, ఇది మీరు కరెక్ట్ ఒక షేప్ కాడికి రావాలి, వైట్ కలర్ షేప్ కాడికి వచ్చిన తర్వాత మీద ఎక్స్పోర్ట్ ఆప్షన్ మీద క్లిక్ చేసి ఇక్కడ కరెంట్ ఫ్రేమ్ యాజ్ PNG అని ఉందా, దీన్ని సెలెక్ట్ చేసుకొని ఎక్స్పోర్ట్ మీద క్లిక్ చేయండి. సో సేవ్ మీద క్లిక్ చేయండి, మనకు సేవ్ అవుతుంది మన గ్యాలరీలోకి. సో ఇప్పుడైతే మీరు బ్యాక్ వచ్చేసి VPN కనెక్ట్ చేసుకోండి ఒకసారి. సో నేను క్లియర్ కట్గా ప్రతి ఒక్క స్టెప్ అయితే చెప్తాను. సో VPN అయితే కనెక్ట్ అయిపోయింది. ఇప్పుడు నేను CapCut ఓపెన్ చేస్తున్నా. సో ఇలా మీరు CapCut యాప్ ఓపెన్ చేసిన తర్వాత న్యూ ప్రాజెక్ట్ మీద క్లిక్ చేయండి. సో ఇక్కడైతే మనం సెలెక్ట్ చేసుకున్న ఫొటోస్ అయినా ఇమేజెస్ అయినా, ఐ మీన్ మన గ్యాలరీలో ఉన్న ఫొటోస్ అయినా ఇమేజెస్ అయినా అన్నీ కనిపిస్తాయి. సో మీరు వీడియోని సెలెక్ట్ చేసుకోండి అండ్ ఫొటోస్ మీద క్లిక్ చేసి ఫోటోని సెలెక్ట్ చేసుకోండి. సో దాని తర్వాత యాడ్ మీద క్లిక్ చేయండి. సో మనకైతే మన గ్యాలరీ ఉన్న ఫొటోస్ అయినా వీడియోస్ అయినా ఇట్లా యాడ్ అయిపోతాయి, ఐ మీన్ ఇంతకుముందు సెలెక్ట్ చేసుకున్నాయి. సో నేనేం చేస్తాను అంటే ఈ వీడియోని జస్ట్ ఇక్కడ మనకు వీడియో సెలెక్ట్ చేసుకున్నాం ఇందాక కాబట్టి వీడియో యాడ్ అయిపోయింది అండ్ వైట్ కలర్ బ్యాక్గ్రౌండ్ ఉందా ఇది యాడ్ అయిపోయింది. సో నేను ఈ వీడియోని సెలెక్ట్ చేసుకుంటాను. సెలెక్ట్ చేసుకొని ఇక్కడ మనకు ఓవర్లే ఆప్షన్ ఉంటుంది, కింద స్క్రోల్ చేస్తే మనకు ఓవర్లే అని ఉందా, దీని మీద క్లిక్ చేయండి. క్లిక్ చేయగానే ఈ వీడియో అనేది మనకు ఓవర్లే లెక్క అయితే కన్వర్ట్ అయిపోతుంది. సో దాని తర్వాత దీన్ని ఇట్లా మూవ్ చేయాలా, వెంటనే డిలీట్ చేసి కొంచెం ఎక్కువ పెట్టుకుని ఏం కాదు. సో ఇప్పుడు మీరు ఈ వీడియో మీద క్లిక్ చేయండి. క్లిక్ చేసి ఇక్కడ మనకు రిమూవ్ BG అని ఉందా, దీన్ని సెలెక్ట్ చేసుకొని కస్టమ్ రిమూవ్ మీద క్లిక్ చేయండి. ఇక్కడ మనకు క్విక్ బ్రష్ ఎనేబుల్ అయి ఉంటుంది, ఇట్లనే పెట్టుకోండి. ఇట్లా పెట్టుకొని హీరో ఫేస్ మీద జస్ట్ ఇట్లా మూవ్ చేయండి అంతే. సో మూవ్ చేస్తే హీరో ఫేస్ మొత్తం కూడా సెలెక్ట్ అయిపోతుంది. సో బాబు మొత్తం కూడా సెలెక్ట్ అయిపోయింది కదా. సో దాని తర్వాత కొంచెం వెయిట్ చేయాలి, ఇక్కడ మనకు చూపిస్తుంది టైం కూడా. ఇది సర్కిల్ మొత్తం కూడా ఫిల్ అయిపోతే మనకు బ్యాక్గ్రౌండ్ సపరేట్ అవుతుంది అండ్ హీరో సపరేట్ అవుతాడు. కొంచెం వెయిట్ చేయండి. సో మీ నెట్వర్క్ మీద డిపెండ్ అవుతుంది. సో మంచి VPN యూజ్ చేయండి. అండ్ CapCut కూడా ఎక్కువ మందికి పని చేయట్లేదు కదా. నేను సెకండ్ ఛానల్లో ఒక వీడియో చేసిన CapCut అనేది ఎలా వర్క్ అవుతుందని. సో ఐ మీన్ ఒక ట్రిక్ చెప్పిన, ఆ ట్రిక్ యూజ్ చేస్తే మీకు పక్కాగా CapCut అనేది వర్క్ అవుతుంది. సో మీరు కూడా ఆ వీడియోని అయితే చూడండి, డిస్క్రిప్షన్లో నా వీడియో లింక్ ఇస్తాను. సో ఆ వీడియో చూసి మీరు కూడా CapCut ట్రిక్ యూజ్ చేస్తే మీకు CapCut అనేది చాలా సింపుల్గా వర్క్ అవుతుంది. సో ఇట్లా నెట్వర్క్ ఫెయిల్ అని ఏం కనిపించదు. సో నాకు కూడా చూడండి బ్యాక్గ్రౌండ్ రిమూవ్ అయిపోయింది. ఇప్పుడు నేను రైట్ ఆప్షన్ మీద క్లిక్ చేస్తాను. సో అయిపోయింది. సో ఇప్పుడు నేను ఇట్లా కరెక్ట్ బాబు పిక్చర్ ఉందా, సో ఇట్లా సెలెక్ట్ చేసేసుకొని వీడియోని ఇట్లా జూమ్ చేస్తాం.
జస్ట్ ఇట్లా సెలెక్ట్ చేసుకోండి. దాని తర్వాత మనం అలైట్ మోషన్లో ఇంకా చేంజెస్ చేయవచ్చు. సో దాని తర్వాత ఎక్స్పోర్ట్ మీద క్లిక్ చేయండి. మనం మొత్తం కూడా అలైట్ మోషన్లో చేద్దాం, అట్లయితే మీకు సింపుల్ ఉంటుంది. సో నాకైతే ఎక్స్పోర్ట్ ఎర్రర్ అయితే వస్తుంది, డైరెక్ట్ ఎక్స్పోర్ట్ అయిపోయింది. సో ఆ ట్రిక్ని నేను సెకండ్ ఛానల్లో పెట్టిన. సో మీరు సెకండ్ ఛానల్ లింక్ అండ్ వీడియో లింక్ ఇస్తాను, డిస్క్రిప్షన్లో ఉంటుంది. సో అక్కడ నుంచి మీరు ఆ వీడియో చూడండి. సో ఇప్పుడు నేను అలైట్ మోషన్ అయితే ఓపెన్ చేస్తాను. సో మనం ఎడిట్ చేస్తున్న ప్రాజెక్ట్ అయితే ఇది కదా. సో ఈ ప్రాజెక్ట్ ఓపెన్ చేస్తాను. సో ఈ వీడియోని మీరు డిలీట్ చేయండి. డిలీట్ చేసి ప్లస్ సెకండ్ మీద క్లిక్ చేసి ఒక లేయర్ తీసుకోండి. త్రీ మీద క్లిక్ చేసి స్ట్రెచ్ టు కంపోజిషన్ ఏరియా మీద క్లిక్ చేసి ఇక్కడ కలర్ అండ్ ఫీల్డ్లో వైట్ కలర్ని సెలెక్ట్ చేసుకోండి. సో దీన్ని మీరు ఇక్కడ వరకు అయితే డ్రాగ్ చేయండి. సో నేను కిందికి డ్రాగ్ చేసుకుంటున్నా. సో దాని తర్వాత మళ్ళీ ప్లస్ సెకండ్ మీద క్లిక్ చేయండి, మీడియా మీద క్లిక్ చేయండి. ఇంతకుముందు మనం ఒక ఫేస్ని అయితే ఇట్లా రిమూవ్ చేసేసినాం కదా, ఫేస్ని అండ్ బ్యాక్గ్రౌండ్ని సపరేట్ చేసినాం కదా. సో ఆ వీడియోని సెలెక్ట్ చేసుకోండి. సో ఇక్కడ వరకు ఉంది. సో ట్రిమ్ చేసేసిన. సో దీన్ని మీరు రైట్ సైడ్ కానీ పెట్టుకోండి, లేదంటే లెఫ్ట్ సైడ్ కానీ ఇట్లా పెట్టుకోండి. సో ఇట్లా అయిపోయింది. సో దాని తర్వాత మీరు ఏం చేస్తారంటే ప్లస్ సెకండ్ మీద క్లిక్ చేసి ఒక షేప్ని సెలెక్ట్ చేసుకోండి. త్రీ డాట్స్ మీద క్లిక్ చేసి సో ఇక్కడ మనకు స్ట్రెచ్ టు కంపోజిషన్ ఏరియా ఉందా, సో దీని మీద క్లిక్ చేయండి. సో దాని తర్వాత ఈ షేప్ని లాస్ట్ వరకు అయితే డ్రాగ్ చేసుకోవాలి, ఇట్లా లాస్ట్ రండి. సో ఇందాక షేప్ కలర్ ఏంటి, గ్రీన్ కదా. సో ఈ షేప్ని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకొని ఫస్ట్ ఆప్షన్ మీద క్లిక్ చేయండి. ఈ షేప్ అయితే మొత్తం కూడా ఫిల్ అయిపోతుంది ఇట్లా. సో ఈ షేప్ని సెలెక్ట్ చేసుకొని ఎఫెక్ట్స్ మీద క్లిక్ చేసి యాడ్ ఎఫెక్ట్ మీద క్లిక్ చేయండి. ఇక్కడ మనకు అదర్స్లో కాపీ బ్యాక్గ్రౌండ్ ఎఫెక్ట్ ఉంటుంది, దీన్ని సెలెక్ట్ చేసుకోండి. సో దాని తర్వాత మళ్ళీ యాడ్ ఎఫెక్ట్ మీద క్లిక్ చేయండి. ఇక్కడ సాచురేషన్ ఉందా, సో దీన్ని సెలెక్ట్ చేసుకోండి. సో క్లిప్ వచ్చే కాడికి రండి. సో ఇట్లా క్లిప్ కనిపిస్తుంది, అక్కడ ఇట్లా స్టాప్ అయిపోయి సాచురేషన్ని మైనస్ పెట్టుకోండి మొత్తం కూడా. అయిపోయింది. మనకు బ్లాక్ అండ్ వైట్లోకి అయితే కన్వర్ట్ అయిపోయింది. సో మళ్ళీ మీరు ప్లస్ ఐకాన్ మీద క్లిక్ చేయండి. సో ఇప్పుడు ఇంకొక షేప్ని సెలెక్ట్ చేసుకోండి. సో ఇట్లా షేప్ని సెలెక్ట్ చేసుకున్న తర్వాత మళ్ళీ ఇక్కడ త్రీ డాట్స్ మీద క్లిక్ చేసి స్ట్రెచ్ టు కంపోజిషన్ మీద క్లిక్ చేయండి. సో ఇట్లా మొత్తం కూడా స్ట్రెచ్ అయిపోయిందా. సో దాని తర్వాత మీరేం చేస్తారంటే సో ఇప్పుడైతే మీరు బ్లెండింగ్ అండ్ ఒపాసిటీ మీద అయితే క్లిక్ చేయండి. సో ఇక్కడ మనకు లాస్ట్లో మాస్క్ అని ఉందా, సో మాస్క్ మీద క్లిక్ చేయండి. సో ఇక్కడ మీరైతే మళ్ళీ మాస్క్ని సెలెక్ట్ చేసుకోండి. సో అయిపోయింది. సో ఇప్పుడు మీరు బ్యాక్ వచ్చేయండి. సో బ్యాక్ వచ్చిన తర్వాత మనకు ఎడిట్ షేప్ అని ఉందా, సో దీని మీద క్లిక్ చేయండి. సో క్లిక్ చేసి ఇట్లా సైజ్ అని ఉందా ఎక్స్, సో ఎక్స్ని కొంచెం ఇంక్రీజ్ చేసి ఇక్కడ మనకు వై ఉంది కదా, సో వై మీద క్లిక్ చేయండి. వై కొంచెం లెస్ చేయండి ఇట్లా. సో అయిపోయింది. సో దాని తర్వాత ఈ షేప్ ఏదైతే ఉందో ఈ రెక్టాంగిల్ 3 ఉందా, సో దీన్ని లాస్ట్ వరకు అయితే ఇట్లా డ్రాగ్ చేయాలి. దాన్ని సెలెక్ట్ చేసుకొని ఇట్లా లాస్ట్కి వచ్చి ఈ ఆప్షన్ని సెలెక్ట్ చేసుకుంటే లాస్ట్ వరకు అయితే డ్రాగ్ అవుతుంది. లేదంటే జస్ట్ ఇక్కడ టాప్ లేయర్ ఉందా, దీన్ని సెలెక్ట్ చేసుకొని ఈ ఫస్ట్ ఆప్షన్ని క్లిక్ చేయండి. సో లాస్ట్ వరకు అయితే డ్రాగ్ అయిపోతుంది, అంతే. సో ఇప్పుడు మనం కొంచెం మంచిగా అయితే ఇంకా ఎడిట్ చేయాల్సి ఉంటుంది. సో ఈ బ్లాక్ కలర్ బార్స్ ఉన్నాయి కదా, అవి మూవ్ అవుతూ ఉంటాయి. సో ప్రతిసారి కూడా మూవ్ అవుతూ ఉంటాయి. సో దాని గురించి మీకు అయితే ఇప్పుడు ఎక్స్ప్లెయిన్ చేశాను. సో ఇది కొంచెం మీరు మంచిగా వినాలి. సో ఫస్ట్ ఇక్కడ బార్స్ ఉన్నాయి కదా, ఈ బార్స్ అనేది ఓపెనింగ్ అయితే ఇట్లా ఉంటుంది. సో దాని తర్వాత ఇక్కడ మనకు బ్లాక్ కలర్ వస్తుంది. సో బ్లాక్ కలర్ వచ్చే కాడ మనకు బీ పార్ట్ ఉంది కదా, అంటే డైలాగ్ పార్ట్ వస్తుంది. సో డైలాగ్ పార్ట్ తర్వాత సో మళ్ళీ ఇక్కడ నుంచి వీడియో క్లిప్ వస్తుంది. సో వీడియో క్లిప్ వచ్చే కాడ మీరు ఏం చేస్తారంటే సో ఫస్ట్ షేప్ ఉందా, దీన్ని సెలెక్ట్ చేసుకోండి. దాని తర్వాత ఎడిట్ షేప్ మీద క్లిక్ చేయండి. సో ఎక్స్ అనేది ఏంటిదంటే జస్ట్ మీరు మనం లెఫ్ట్ అండ్ రైట్ సైడ్లో ఈ షేప్ అనేది ఇంక్రీజ్ అవుతుంది. అదే వై అయింది అనుకోండి, సో వై అనేది ఇట్లా టాప్ అండ్ బాటంలో ఉన్న బార్స్ అనేది ఇంక్రీజ్ అవుతాయి. సో ఇప్పుడు నేను తీసేస్తున్నా. సో అట్లా. సో మీకు అర్థమైంది కదా, ఎక్స్ అంటేనేమో లెఫ్ట్ అండ్ రైట్, వై అంటేనేమో అప్ అండ్ డౌట్స్లో ఉన్న బార్స్ అనేది సో మనకి చేంజ్ అవుతూ ఉంటాయి. సో కరెక్ట్ కీ ఫ్రేమ్ కాడికి రండి, కరెక్ట్ బీట్ మార్క్ కాడికి రండి. సో ఇక్కడ ఒక కీ ఫ్రేమ్ యాడ్ చేయండి అండ్ ఇక్కడ ఒక కీ ఫ్రేమ్ అయితే యాడ్ చేయండి. సో ఈ కీ ఫ్రేమ్ కాడ మీరు ఏం చేస్తారంటే
కొంచెం ఇట్లా ఇంక్రీజ్ చేయండి, కొంచెమే, మరీ వద్దు, కొంచెం, జస్ట్ కొంచెం కొంచెం అంతే. దాని తర్వాత ఇక్కడికి రండి, నెక్స్ట్ ఇక్కడికి. సో ఇక్కడ కొంచెం ఇట్లా ఇంక్రీజ్ చేయండి, కొంచెం అంతే, మరీ టూ మచ్గా అయితే అస్సలు ఇంక్రీజ్ చేయొద్దు, కొంచెం ఇంక్రీజ్ చేయాలి. సో ఇప్పుడు నేను బ్యాక్ వస్తున్నా. సో మీకు ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇక్కడైతే మనకు ఎట్లాంటి బార్స్ అనేది ఇంక్రీజ్ కావు. సో ఎట్లున్నాయో అట్లానే, అదే సైజ్తోనే ఉంటాయి బార్స్ అయితే. కాకపోతే నెక్స్ట్ ఇక్కడ డైలాగ్ వస్తుందా, సో డైలాగ్ వచ్చిన తర్వాత నెక్స్ట్ ఇక్కడ నుంచి ఒక క్లిప్ వస్తుంది కదా. సో క్లిప్ వచ్చేటప్పుడు ఇట్లా బార్స్ అనేది ఇంక్రీజ్ అవుతూ ఉంటాయి, మీకు స్లోగా కనిపిస్తాయి. సో మీకు మరీ టూ మచ్ కనిపించేది. సో ఇట్లా బార్స్ అనేది ఇంక్రీజ్ అవుతాయి. సో దాని తర్వాత ఇక్కడ బ్లాంక్ వస్తుంది. బ్లాంక్ వచ్చే కాడ మీకు బార్స్ కనిపించదు అండ్ వీడియో కనిపించదు. నెక్స్ట్ ఇక్కడ నుంచి మళ్ళీ మీకు బార్స్ అనేది ఇట్లా మూవ్ అవుతూ ఉంటాయి స్లోగా, మళ్ళీ బ్లాంక్. సో మళ్ళీ ఇక్కడైతే మళ్ళీ బార్స్ అనేది మూవ్ అవుతాయి. సో ఇప్పుడు మీకు చూపిస్తాను. ఎక్స్ మీద క్లిక్ చేయండి, ఇక్కడ ఒకటి యాడ్ చేసి కొంచెం ఇట్లా మూవ్ చేయండి. సో దాని తర్వాత ఇక్కడ సారీ ఇక్కడ ఏమొద్దు, డైరెక్ట్ ఇక్కడనే. సో లాస్ట్ క్లిప్ కదా, సో లాస్ట్ క్లిప్కి ఇక్కడ నుంచి ఇట్లా ఇంక్రీజ్ అవుతూ ఉంటాయి. సో ఎక్కడైతే నేను క్లిప్ ఉంటుందో అక్కడ మాత్రమే బార్స్ ఇంక్రీజ్ అయ్యేటట్టు చేసిన, ఇక్కడ ఏమి ఇంక్రీజ్ కావు. సో ఇక్కడ మాత్రమే ఇంక్రీజ్ అవుతాయి. లేదు నాకు ఇదంతా అవసరం లేదు, సో ఇట్లా బార్స్ ఇంక్రీజ్ చేయడం ఇక్కడ నాకు చాలా కన్ఫ్యూజ్ అవుతుంది. ప్రతి ఒక్క కాడ కూడా నేను ఇట్లా కీ ఫ్రేమ్స్ యాడ్ చేసి ఇంక్రీజ్ చేయాలంటే నా వల్ల కాదు అని అనుకున్న వాళ్ళు ఏం చేస్తారంటే జస్ట్ దీన్ని హైడ్ చేయండి, దీన్ని ఇట్లా హైడ్ చేయండి. సో హైడ్ చేసేయండి. ఇప్పుడు హైడ్ చేసేసిన కదా, ప్లస్ సెకండ్ మీద క్లిక్ చేసి ఒక షేప్ని సెలెక్ట్ చేసుకోండి. 3 dots మీద ఉందా ఇక్కడ చేసి స్ట్రెచ్ టు కంబినేషన్ ఏరియా మీద క్లిక్ చేయండి. సో దాని తర్వాత ఇక్కడ మనకు ఎఫెక్ట్స్ ఉందా, సో ఎఫెక్ట్స్ బ్లెండింగ్ అండ్ ఒపాసిటీలో మాస్క్ని సెలెక్ట్ చేసుకోండి. సో దాని తర్వాత ఈ షేప్ని లాస్ట్ వరకు అయితే డ్రాగ్ చేసుకోండి. ఇట్లా ఈ షేప్ ఉందా, సో దీన్ని సెలెక్ట్ చేసుకున్నా. నెక్స్ట్ ఎడిట్ షేప్లో ఎక్స్ని కొంచెం ఇంక్రీజ్ చేసి వైని కొంచెం లెస్ చేస్తుంది. ఇట్లా ఇక్కడ ఒక కీ ఫ్రేమ్ యాడ్ చేయండి. కీ ఫ్రేమ్ యాడ్ చేసి ఎండింగ్లో ఒక కీ ఫ్రేమ్ అయితే యాడ్ చేయండి. సో అక్కడ మీరు కొంచెం ఇట్లా ఇంక్రీజ్ చేయండి ఇట్లా ఎక్స్ని. సో అయిపోయింది. ఇప్పుడు చూడండి బార్స్ అనేది ఇంక్రీజ్ అవుతూ ఉంటాయి. ఇట్లా అయితే మీకు ఈజీ ఉంటుంది. లేదు ఇట్లా బార్స్ కొంచెం ఇంక్రీజ్ అయినట్టు అనిపిస్తలేదంటే ఎడిట్ షేప్ మీద క్లిక్ చేసి ఇట్లా వచ్చేసి దాని తర్వాత ఇట్లా బ్యాక్ రండి. బ్యాక్ వచ్చి ఇక్కడ మనకు కర్వ్ ఉందా, సో ఈ కర్వ్లో ఏదైనా ఒక కర్వ్ని అయితే సెలెక్ట్ చేసుకోండి. ఫర్ ఎగ్జాంపుల్ ఈ కర్వ్ని అయితే సెలెక్ట్ చేసుకున్నా. సో ఇప్పుడు మీరు చూడండి ఇట్లా బార్స్ అనేది ఇంక్రీజ్ అవుతూ ఉన్నాయి. లేదనుకుంటే ఈ కర్వ్ని అయితే సెలెక్ట్ చేసుకోండి. చూపిస్తాను. స్లోగా ఇంక్రీజ్ అవుతాయి బార్స్ అయితే. సో ఇట్లా అవుతుంది. సో మీరు ఇట్లా ఈ స్టైల్లోనే యూజ్ చేయండి, లేదంటే ఇప్పుడు నేను ఫస్ట్ చెప్పిన కదా సో అట్లానైనా యూజ్ చేయండి, మీ ఇష్టం ఇక. మీరు ఫస్ట్ స్టైల్ అయినా యూజ్ చేయండి, లేదంటే సెకండ్ స్టైల్ బార్స్ ఉన్నాయి కదా సో అట్లానైనా యూజ్ చేయండి.
లేదంటే నేను ఒక గ్రీన్ స్క్రీన్ ఓవర్లే ఇస్తాను. సో ఆ ఓవర్లే యూజ్ చేసిన కూడా అయిపోతుంది. సో మీకు ఇంకా సింపుల్ ఉంటుంది. సో అంతేనా? యా. సో ఈ వీడియోలో అయితే ఇంతే. అండ్ నెక్స్ట్ ఇప్పుడు నేను ఫస్ట్ చెప్పిన కదా బార్ స్టైల్, సో అది యూజ్ చేసిన. ఇక్కడ మనకు ఒక నేమ్ వస్తుంది. సో నేమ్ కోసం ఇట్లా ప్లస్ సెకండ్ మీద క్లిక్ చేసి టెక్స్ట్ మీద క్లిక్ చేసి మూవీ నేమ్ ఏంటిదో అది టైప్ చేయండి. నెక్స్ట్ ఇట్లా నేను మిడిల్లో పెట్టుకొని ఏదైనా ఒక ఫాంట్ని సెలెక్ట్ చేసుకోండి. ఇలా కొంచెం జూమ్ చేసుకుంటా. ఇంకా మీ పేజ్ నేమైనా మీనేమైనా టైప్ చేద్దాం అనుకుంటా. సో ఇలా టైప్ చేయండి. టైప్ చేసిన తర్వాత అలైన్మెంట్ మిడిల్ పెట్టుకొని ఇప్పుడు ఏదైనా ఒక ఫాంట్ని సెలెక్ట్ చేసుకోండి. ఇట్లా సెలెక్ట్ చేసుకొని ఇక్కడ ఏదైనా ఒక కలర్ని చూస్ చేసుకొని ఇట్లా రెడ్ ఆప్షన్ మీద క్లిక్ చేస్తున్నా. సో అయిపోయింది. ఈ రెండు కూడా ఇక్కడ వరకు సేమ్. ఈ వీడియో ఎంత ఉంటుందో డ్యూరేషన్, ఆ వీడియో డ్యూరేషన్ వరకు టెక్స్ట్ని ఇంక్రీజ్ చేసిన. సో అయిపోయింది. సో దాని తర్వాత ఈ క్లిప్స్ ఉన్నాయి కదా, సో ఈ క్లిప్స్ని ప్రాపర్గా ఇట్లా సెట్ చేసుకోండి. నెక్స్ట్ ఇది ఉన్నా, సో దీని ఇట్లా నెక్స్ట్ ఈ క్లిప్ ఉంది, దీన్ని కొంచెం ఇట్లా అన్నా లేదంటే చిన్నగానైనా మీ ఇష్టం ఉన్నట్టు కస్టమైజ్ చేసుకోండి. సో దీన్ని కొంచెం జూమ్ చేస్తాం. మీద మనకు లోగో అనిపిస్తుంది కదా, సో జూమ్ చేసిన. సో అయిపోయింది. సో ఇట్లా మీరు మొత్తం కూడా ఎడిట్ చేసేసుకోండి. సో ఎడిట్ చేసిన తర్వాత ఎక్స్పోర్ట్ చేసి ఎన్హాన్స్ చేయండి. ఫస్ట్ వింగ్లో అయినా వీమోక్లో అయినా వీమేక్ యాప్లో అయినా ఎన్హాన్స్ చేసేసి దాని తర్వాత మళ్ళీ అలైట్ మోషన్లోకి ఇంపోర్ట్ చేయండి. ఇంపోర్ట్ చేసి జస్ట్ రేషియోని అయితే చేంజ్ చేయాలి, అది మీకు చెప్తాను. సో ప్లే చేసి చూపిస్తున్నా. సో ఇక్కడ చూడండి, మీకు కనిపిస్తాయి బార్స్ అనేది స్లోగా జరుగుతున్నాయి. సో దాని తర్వాత మళ్ళీ ఇక్కడ నుంచి మళ్ళీ స్లోగా జరుగుతున్నాయి మీదికి. సో మనం స్లోగా వీడియోని ఇట్లా మూవ్ చేస్తా అంటే నాకు అర్థమవుతుంది బార్స్ అనేది కొంచెం జరుగుతున్నాయి అని. సో ఇక్కడ మీరు ఈ ఫస్ట్ చెప్పిన ట్రిక్ అయినా యూజ్ చేయండి, లేదంటే సెకండ్ చెప్పిన ట్రిక్ అయినా యూజ్ చేయండి. దాని తర్వాత ఈ టెక్స్ట్ అన్ని ఇట్లా ఎడిట్ చేసేసుకొని సో మీద మనకి ఎక్స్పోర్ట్ ఆప్షన్ దీని మీద క్లిక్ చేసి మీరు వీడియోని అయితే ఎక్స్పోర్ట్ చేయండి. సో వీడియోని ఎక్స్పోర్ట్ చేసిన తర్వాత నేనైతే రేషియోని అయితే చేంజ్ చేస్తాను, అది కూడా మీకు ఇప్పుడు చూపిస్తాను. సో మనకు వీడియో అనేది ఎక్స్పోర్ట్ అయిపోయింది కదా, ఇక్కడ చూడండి. సో వీడియో అనేది ఎక్స్పోర్ట్ అయిపోయింది. సో నేను సేవ్ మీద క్లిక్ చేస్తున్నా. సో ఇప్పుడు నేను మళ్ళీ బ్యాక్ వస్తాను. సో ఇవన్నిటిని కూడా సెలెక్ట్ చేసుకుని ఒక గ్రూప్ లాగా చేసి మనం రేషియో అయితే చేంజ్ చేయొచ్చు. కాకపోతే కొంతమందికి మళ్ళీ గ్రూప్ అవన్నీ చేస్తే లాగే ఛాన్స్ ఏమైనా ఉంటుందేమో అని నేనైతే బ్యాక్ వస్తాను. ఒకవేళ మీకు గ్రూప్ అవ్వడం ఇట్లా ఎన్ని లేయర్స్ ఉన్నా కూడా మీకు గ్రూప్ అయితే అనుకుంటే గ్రూప్ చేసి జస్ట్ దాన్ని రొటేట్ చేస్తే అయిపోతుంది. లేదు నాకు గ్రూప్ ఇవన్నీ చేయడం రాదు అండ్ నా మొబైల్ కూడా క్రాష్ అయిపోతుంది అంటే జస్ట్ మీరు ఇట్లా వీడియోని ఎక్స్పోర్ట్ చేసి బ్యాక్ వచ్చి ఇక్కడ ఒక కొత్త ప్రాజెక్ట్ అయితే 916 తీసుకోండి. క్రియేట్ ప్రాజెక్ట్ మీద క్లిక్ చేసి మనకి ఇట్లా ప్రాజెక్ట్ ఓపెన్ అవుతుంది. ప్లస్ సెకండ్ మీద క్లిక్ చేసి మీడియం మీద క్లిక్ చేసి ఇంతకుముందు మీరు ఎక్స్పోర్ట్ చేసిన వీడియోని అయితే ఇక్కడ సెలెక్ట్ చేసుకోండి. సో దీని అయితే ఇట్లా రొటేట్ చేయండి. ఇట్లా సో రొటేట్ చేసి మళ్ళీ ఇక్కడ జూమ్ వేసుకోండి ప్రాపర్గా. అయిపోయింది. సో మీకైతే వీడియో అనేది కన్వర్ట్ అయిపోయింది. సో దాని తర్వాత ఇక్కడ మీరు ఏమైనా వాటర్ మార్క్స్ యాడ్ చేద్దాం అనుకుంటే వాటర్ మార్క్స్ ఇట్లా యాడ్ చేసేసుకోవచ్చు. సో అంతే. సో నాకు తెలిసి మీకు ఈ వీడియో అయితే చాలా సింపుల్ అయితే అర్థమైంది అనుకుంటున్నాను. ఫస్ట్ పార్ట్లో నేను డైలాగ్స్ గురించి చెప్పాను కదా. సో డైలాగ్స్ అనేది ఫస్ట్ మీరు డైలాగ్స్ క్లిప్స్ని అయితే కొంచెం కొన్ని క్లిప్స్ని కలెక్ట్ చేసేసుకొని సో దాన్ని ప్రాపర్గా ఎడిట్ చేసుకోండి. సో ఎడిట్ చేసుకుని పెట్టుకున్న వీడియో ఏదైతుందో ఆ
ఆ వీడియోని నేనైతే యాడ్ చేసుకున్నా. సో అందుకే నాకు డైలాగ్స్ అనేది ఒకటి తర్వాత ఒకటి అన్ని సీక్వెల్ ప్రాపర్గా ఒక 1/1 లైన్గా అయితే వచ్చినాయి. సో అది మ్యాటర్. సో నాకు తెలిసి మీకు ఈ వీడియో క్లియర్గా అయితే అర్థమైంది అనుకుంటా. మీకు ఎక్కడైనా అర్థం కాకపోతే నాకు కామెంట్ చేయండి. సో నేను మళ్ళీ క్యాప్కట్లో అయినా చేస్తాను. సో ఇట్లా మీరు మొత్తం కూడా వీడియోని ఎడిట్ చేసుకున్న తర్వాత సో మీద మనకి ఎక్స్పోర్ట్ ఆప్షన్ ఉందా, సో దీని మీద క్లిక్ చేసి మీరు వీడియోని అయితే ఎక్స్పోర్ట్ చేయండి. సో నాకు తెలిసి మీ వీడియో అయితే అర్థమైంది అనుకుంటా. సో ఈ వీడియో తింటే జై హింద్.